কিতা খাবাইতি? বেটার ফিন্দর লেবাস দেখছত নি? তুই যে আমার কত সুন্দর ঘর, সারাদিন আমি কত কষ্ট করি, বুঝছস নি, ইতা পরিষ্কার করি। বেটারে তুই কস খাবাইয়া দিতে। ও বেটার লেবাস দেখছত নি তুই? হ্যাঁ? তোর কত বড় সাহস? তোর যদি অত দরদ থাকে, বারা কুন্তা খাবাইয়া দিয়া বা বিদায় দেখি যা। আচ্ছা আফা, আচ্ছা, আচ্ছা, ঠিক আছে। ইনো কুনু অবস্থাত থাকা যাইতো নায়। তার বউয়ে আমার কত বড় অপমান করে, আমার গতরর কাপড় কর নষ্ট, কত পরিশ্রম করি ও ভাইরে আমি লেখাপড়া করাইছি, নিজে না খাইয়া তারে খাবাইছি। আজকে আমার তার বউয়ে আমারে কর, আমি নোংরা মানুষ, ঘর নষ্ট অই যিবো, আমারে গ্লাসর বদলা বোতলো পানি দিছে, দিয়া আবার কর বোতল লগে লইয়া যাইতাম, তাইর ঘর নষ্ট অই যিবো। না, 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 আমি যাইগি, ইনো আর আমার থাকা সম্ভব নায়, দম বন্ধ অই যায়। মাটির মানুষ, মাটিত যাওয়া বালা। এ, ভাইসাব গেলাগি না কিতা? এ, আফারে তো ইতা না দেখিয়ার। আমার দুলাভাইর বড় ভাইর লগে আমার আফায় যে ব্যবহার করলা, ইটা তো ঠিক নায় আসলে। এরে মনাউল্লা। হ্যাঁ? এরে গাছর গুয়া কলটি তো কটা খাইলার বে। ওই তো। হে কাম কর, মানুষ দুগু জোগাড় কর, আর কোন ভাড়া? অখন তো বদরুলও শিখিয়া গেছে, তার ভাইও চাকরিজীবী, আর তো ফাড্ডা নাই। হেরে তো আর এক কাজ করে, মানুষ দুগু জোগাড় করতে নাই। আচ্ছা বা, দেখমুনে ফাড্ডা মানুষ। হেরে তো আর এক কাম করা চল। ও যাই দেখি মানুষ নি সব ভাই রে। ইয়া বলে বদরুল ভাই না কিতা রে ও? ওই বা। হেরে বদরুল ভাই, গেলায় নু তুমার ভাইর বাড়ি, তুমার ভাইর খবর কিতা? আর মনটা বড় বারবার লাগে রে ও। কুনু সমস্যা অইছে না কিতা? না ভাই, সব কিছু আমার কপাল। গেছলাম ভাইর বাসাত, ভাইর লগে দেখা অইছে না, ভাইরে পাইছিও না, ও আমি বাড়িত আইছি। বদরুল ভাই, আমার বাড়ি তুমি হুরু থাকতে মানতে যাইরায় রে ভাই। তুমার খালা মুখ রে ভাই, তুমি কিতা ঘটনা ঘটছে রে ভাই, এর দায় তুমার খালা মুখ রে ভাই, কিতা সমস্যা অইছে রে ভাই, তুমি খুলিয়া কও। ও ভাই, তুমরারে কওয়ার কিচ্ছু নাই, আও বাড়িত গেলে সব কিছু খুলিয়া কইমু। এরে তো বার তো লাও যাই বাড়ি যাই। আইও, আইও। চলো ভাই। আইও। বও, দোদন না বাবা। মনে হলো বও। আপনারা বউক্কা, আমি ঘরত যাই। এরে গো, বেটা কিতা চালাকি গেল না কিতা বে? ও আইছি তো।